Hi all, this is Rahul Panikkar here. I wish you all a very happy Republic Day. Jai Hind. Namaskaram, I am Mazahir Saidu. Ellarkkum ende hrudayam niranja Republic Dina aashamsakal. Andariki greetings. Nenu mee Ahmed Ali Mirza Pro Panja Athlete. Kriyadallo mana desham kosam. Desham yoga gurtimpu kosam. Pagalu ratri teda lekunda. Kashtapadutunna na toti. Aatagalaki na tarapuna koti namaskaralu. Maruyu na tarapuna. నా కుటుంబం తరపున నా జట్టు కిరాక హైదరాబాద్ తరపున మరియు ప్రధానంగా నా రాష్ట్రం తెలంగాణ తరపున మీకు మీ కుటుంబ సభ్యులకి అందరికీ 76వ గణతంత్ర దినోత్సవ శుభాకాంక్షలు. జై తెలంగాణ, జై హింద్. నమస్కార్ సభీకు, మే సంజయ్ దేశ్వాల్, టీమ్ కెప్టెన్ రోహతక్ రావడీస్. ఆప్ సభీకు 75వే గణతంత్ర దివస్ కి బహుత్ బహుత్ శుభకామనాయే దేతా హూ. జై హింద్. राम राम सभी भाइयों को. मेरी तरफ से इस नए साल की और गणतंत्र दिवस की आप सबको बहुत बहुत शुभकामनाएं. राम राम. मैं निर्मल ओलिया, पीपीएल और टोपंजा लीग और रोहतक डाउन टीम की तरफ से और मेरी तरफ से 26 जनवरी सभी को हार्दिक शुभकामनाएं. नमस्कार, मोर नाम चेतना शर्मा. मैं समग्र অসমবাসীৰ তৰফৰ পৰা আপোনালোক সকলোকে 75তম গণতন্ত্ৰ দিৱসৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিলোঁ. হেপ্পী ৰিপাব্লিক ডে 2024. ধন্যবাদ. খুবেই ফিবাৰ আঙা ইৰিবাসক ৰিন্দ মাও ফ্লাং এথলি জংক টিম ৰতক ৰাউদেস হা প্ৰপঞ্জা লীগ গাই খুবলে ৰিপাব্লিক ডে কবক মেন বক বশংকনি ফিবাৰ খুবলে শুভ. নমস্কাৰ, মই সিদ্ধাৰ্থ মালাকাৰ, প্ৰপঞ্জা লীগৰ এথলিট অসমৰ পৰা আপোনালোক সকলোকে 75তম গণতন্ত্ৰ দিৱসৰ শুভেচ্ছা জনালোঁ. জয় হিন্দ, জয় ভাৰত, জয় আই অসম. নমস্কাৰ, মই ত্ৰিদীপ মেধি আপোনালোক সকলোকে গণৰাজ্য দিৱসৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ. ধন্যবাদ. জয় হিন্দ. নমস্কাৰ, প্ৰপঞ্জা লীগৰ তৰফ থেকে সকলোকে জনাই শুভ প্ৰজাতন্ত্ৰ দিৱস. সবাই সুস্থ থাকুন, ভালো থাকুন, নতুন ভারতবর্ষ করতে এগিয়ে আসুন. প্রপঞ্জা লীগ. নমস্কার, মু প্রমোদ মুখী. গণতন্ত্র দিবসের শুভেচ্ছা ও শুভকামনা মু জনাওছি. জয় জগন্নাথ.